ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިހާރު ކުރިޔަށް ގެންދާ ޝަރީއަތުގެ މަޖިލިސްއަކީ މި ކޯޓު ގަޒިޔާ ނަންބަރު 2023/HC-B12/663، 64، 65، 66، މި ހަތަރު ނަންބަރު ގަޒިޔާ ގުޅިގެން ކުރިޔަށް ގެންދާ ޝަރީއަތުގެ މަޖިލިސް. މި ގަޒިޔާތަކުގެ އިސްތިއުނާފް ކުރާ ފަރާތަކީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީސް. އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ 63 ނަންބަރު ގަޒިޔާގަ އަޙްމަދު ރަބީޢު، ގުލޭނޫރަންމާގެ، ގާފް އަލިފް، މާމެންދޫ. އިސްތިއުނާފްކޮށްފަ ކްރިމިނަލް ކޯޓު އަމުރަކީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145-B4، ބްރެކެޓް 504-2022، ބްރެކެޓް ބަންދު، އޮބްލިކް 2023، އޮބްލިކް 12 ކޯޓު އަމުރު. މި ގަޒިޔާގެ ރިޔާސަތަކީ އަޅުގަނޑު ހުސެން ޝަހީދު އަދި ބައިވެރިވަންނަ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ފާތިމަތު ފަރްހީޒާ. 64 ނަންބަރު ގަޒިޔާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ އަޙްމަދު ސިމްހާޒް، ސީނުގެ، ތާ ތިމަރަފުށި. އިސްތިއުނާފް ކުރެވިފައިވާ ކޯޓު އަމުރަކީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145-B4 އޮބްލިކް ބްރެކެޓް 724-2022، ބްރެކެޓް ބަންދު، އޮބްލިކް 2023، އޮބްލިކް 13 ނަންބަރު ކޯޓު އަމުރު. މި ގަޒިޔާގެ ރިޔާސަތު ފަނޑިޔާރަކީ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް، ބައިވެރިވާ ފަނޑިޔާރުންނަކީ އަޅުގަނޑު ހުސެން ޝަހީދާ އަދި ފަނޑިޔާރު ފާތިމަތު ފަރްހީޒާ. 65 ވަނަ ނަންބަރު ގަޒިޔާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ އަޙްމަދު ނާޒިޙް، ކެނެރީގެ، ގާފް އަލިފް، ގެމަނަފުށި. އިސްތިއުނާފް ކުރެވިފަ ވަނީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145-B4 އޮބްލިކް ބްރެކެޓް 724 އޮބްލިކް 2022 އޮބްލިކް 2023 އޮބްލިކް 11 ނަންބަރު ކޯޓު އަމުރު. އެ ގަޒިޔާގެ ރިޔާސަތު ފަނޑިޔާރަކީ ފަނޑިޔާރު ފާތިމަތު ފަރްހީޒާ، ބައިވެރިވާ ފަނޑިޔާރުންނަކީ އަޅުގަނޑު ހުސެން ޝަހީދު އަދި ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް. 66 ނަންބަރު ގަޒިޔާގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ ޙަސަން ޒިޔާން އިބްރާހީމް، އުނިމާގެ، ގާފް ދާލް، ވާދޫ. އިސްތިއުނާފް ކުރެވިފަ ވަނީ ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145-B4 އޮބްލިކް ބްރެކެޓް 715-2022، ބްރެކެޓް ބަންދު، އޮބްލިކް 2023، އޮބްލިކް 14 ނަންބަރު ކޯޓު އަމުރު. މި ގަޒިޔާގެ ރިޔާސަތު ބަލަހައްޓާ ފަނޑިޔާރު ގޮތުން އަޅުގަނޑު ހުސެން ޝަހީދު އަދި ބައިވެރިވަންނަ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ފާތިމަތު ފަރްހީޒާ. ޚަޞްމުން ތަޢާރަފްވުމަށްޓަކާ އަޅުގަނޑު ފުރަތަމަ ފުރުޞަތު އަރުވާނަން އެންމެ ފުރަތަމަ އިސްތިއުނާފް ކުރައްވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު، ދައުލަތުގެ ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓަރ އެމް އެސް ޝާމާ ނަސީރު. އަޅުގަނޑާއެކު މި އަޑުއެހުމުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ޕަބްލިކް ޕްރޮސިކިއުޓަރ އެމް އެސް ޝީޒާ އަޙްމަދު. އަޅުގަނޑުމެން މި ބައިވެރި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުގަ، އެއީ ވެލާނާގެ. އިސްތިއުނާފް ރައްދުވާ ފަރާތަކަށް އަޙްމަދު ރަބީޢު. އަޙްމަދު ރަބީޢު، 373345. އިސްތިއުނާފް ރައްދުވާ ފަރާތް އަޙްމަދު ސިމްހާސް. A249405، އަޙްމަދު ސިމްހާސް. އިސްތިއުނާފް ރައްދުވާ ފަރާތް އަޙްމަދު ނާޒިޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޙްމަދު ނާޒިޙް، A3000040. އިސްތިއުނާފް ރައްދުވާ ފަރާތް ޙަސަން ޒިޔާން އިބްރާހީމް. ޙަސަން ޒިޔާން، A320988. އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކު ވަކީލުން ގޮތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ފުރުޞަތު އަރުވަން. ކުރިއަށް ގެންގޮސްދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަކީ އުއްމު ކުލްސޫމް އަބޫބަކުރު. އަޅުގަނޑު މި މައްސަލާގަ މި ރިޕްރެޒެންޓް ކުރަނީ. ތަޢާރަފް ވެވަޑައިގަންނަވާ. އެއީ އޮންލައިންކޮށް ކުރިއަށް ގެންދާ މައްސަލައަކަށް ވާތީ. އަދި އަޅުގަނޑު މި މައްސަލާގަ މި ރިޕްރެޒެންޓް ކުރަނީ ގަޒިޔާ ނަންބަރު 63 އަދި 65ގެ ދައުވާ ލިބޭ ފަރާތުގެ ވަކީލެއްގެ ހައިސިއްޔަތުން. އަޅުގަނޑުގެ އައިޑީ ކާޑް ނަންބަރަކީ A143928. މިވަގުތު އަޅުގަނޑު މިހުރީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މާލަމުގަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ހަމަ އުއްމު ކުލްސޫމް ވިދާޅުވި ގޮތަށް 63 ވަނަ ގަޒިޔާ އަދި 65 ވަނަ ގަޒިޔާގަ ދައުވާ ލިބޭ ފަރާތް، މި އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކުގެ ވަކީލެއްގެ ހައިސިއްޔަތުން ޝަޒްމީ އަޙްމަދު، A027421. ޝުކުރިއްޔާ. ދެން ތިބޭ ވަކީލު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަކީ އިސްމާއިލް މުޙައްމަދު. އަޅުގަނޑު މި ތަމްސީލު ކުރަނީ ޒިޔާން. ދެން އަޅުގަނޑު މި ތަމްސީލު ކުރާ ގަޒިޔާ ނަންބަރަކީ މި މައްސަލަތަކުގެ ތެރެއިން 66 ވަނަ ގަޒިޔާގަ އަޅުގަނޑު މަސައްކަތް ކުރާ ޓޯޓަލް ލީގަލް ސޮލިއުޝަންސްގެ އޮފީސް މާލޭގަ. އައިޑީ ކާޑް ނަންބަރަކީ A065247. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އިމްތިޔާޒް އަލީ، އައިޑީ ކާޑް ނަންބަރު A137402. އަޅުގަނޑު މި ތަމްސީލު ކުރަނީ މި އިސްތިއުނާފް ކުރެވޭ މައްސަލަތަކުގެ ތެރެއިން 64 ވަނަ ނަންބަރު ގަޒިއްޔާގެ އިސްތިއުނާފް ރައްދުވާ އަޙްމަދު ޝިމްހާޒްގެ ދިފާޢީ ވަކީލެއްގެ ހައިސިއްޔަތުން. ޝުކުރިއްޔާ. މި މައްސަލަތަކަށް ޝަރީއަތުން ގޮތެއް ކަނޑައެޅުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކުޑަ ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވެގެން އިނގޭތަ؟ އެންމެ ފަހުން ބޭއްވުނު މި މައްސަލަތަކުގެ އަޑުއެހުމުގަ ޝަރީއަތުގެ ފަރާތުން ދައުލަތަށް ވާނީ ބައެއް ކަންކަން ސާފުކޮށްދިނުމަށް އެދިފަ. އެގޮތުން އަޅުގަނޑު ސާފުކުރުމަށް އެދުނީ 17/2030 ބިރުދެއްކުމާ ނުރައްކާތެރި ހަތިޔާރާ ތޫނުއެއްޗެހި ގެންގުޅުން މަނާކުރުމުގެ ގާނޫނު ދަށުން ބަންދުކުރެފާ މީހުން ދޫކޮށްދިނުމަށް އެދި ދައުލަތުން އެއްވެސް އިރަކު ހުށަހަޅާފަ ވާނެތޯ؟ ދެން އަޅުގަނޑު ހިތުން މި ސުވާލަކީ އިތުރު ތަރުޖަމާއެއް ކުރަންޖެހޭ ސުވާލެއް ނޫން، ސުވާލު ވަރަށް ސާފު. އިނގޭތަ؟ ސުވާލަށް ޖަވާބު ދެއްވުމުގަ އަޅުގަނޑު ސުވާލު ލިޔުމުން މިކޮޅަށް ހުށަހަޅަން އެދުނީމަ، ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުގެ ފަރާތުން އެސިސްޓެންޓް ޕްރޮސިކިއުޓަރ ޖެނެރަލް މަރިޔަމް ފެޒްނީން ސޮއިކުރައްވާފަ މިކޮޅަށް އެބަ ސިޓީއެއް ފޮނުވާފަ. އެ ސިޓީ އެބަ ލިބިފަ. އެކަމަކު އެ ސިޓީގަ އަޅުމެން ޝަރީއަތުން ސުވާލު ސާފުކޮށް މި ކުރީމާ، އެ ސުވާލަށް ޖަވާބު ދެއްވާފައެއް ނެތް. އަޅުގަނޑު ހިތުން ދައުލަތުގެ ވަކީލުން އެއްވުރެ ޒިންމާދާރުވާންޖެހޭނެ، ދައުލަތު ޕީޖީ އެއްވުރެ މި ޒިންމާދާރުކޮށް އަމަލު ކުރައްވަން ވާނީ. އެއްވެސް ހާލެއްގަ ދައުލަތުގެ ފަރާތުން، ދައުލަތް މި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ވަކީލުން ވެސް، ޕްރޮސިކިއުޓަރ އޮފީހުން ވެސް ގަބޫލުފުޅު ކުރައްވައިގެން ނުވާނެ މި ޝަރީއަތަކީ މި ކުޅޭ ކުޅޭ ތަނެއްގެ ގޮތުގަ. އިނގޭތަ؟ އަޅުމެން އެންމެންވެސް މިކުރަނީ ގާނޫނީ މަސައްކަތް، މިއުޅެނީ މުޖްތަމަޢުގެ އަމަންއަމާންކަމާ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަން. އަދުލަށް ހުކުމް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޝަރީއަތުން ސާފުކުރަންޖެހޭ ކަންތައްތައް ޕީޖީ އޮފީހުން ސިއްރުކޮށްގެން ނުވާނެ. އިނގޭތޯ؟ މި ޝަރީއަތަށް ފަނޑިޔާރުންނަށް ކޮންކަމެއްތޯ ސިއްރުކުރައްވަން ތިބޭފުޅުން ތިއުޅުއްވަނީ؟ ވަރަށް ސާފުކޮށް އަޅުމެން އެދުނީ މި ގާނޫނު ދަށުން އެއްވެސް މީހަކު މި ދޫކުރުމަށް ތިބޭފުޅުން އެދިފަ ވާނެ ހެއްޔޭ ނުވަތަ ނުވާނެ ހެއްޔޭ؟ ހަމަ ރީތިކޮށް ވިދާޅުވަންވީނުތޯ ދޫކުރަން އެދިފައި ވާނީ ނުވަންޏާ ނޭދެންޏާ ނޭދޭނަމޭ. އެ ހިސާބުން އަޅުމެންގެ މައްސަލައެއް އެ ސާފުކޮށް އޮތް. އެކަމަ މުޅި ސިޓީއަށް ބަލާއިރުގަ އާއްމު އުސޫލަކުން ކަންތައް ކުރާ ގޮތާ މީގެ ދަށުން މިހެންނޭ ހުންނަނީ ކިޔާ މުޅިން ކުރު ވާހަކައެއް ގޮތަށް މިއާ ނުގުޅޭ ތަފާތު ވާހަކަތައް. މުޅި ޚުލާސާއަކީ ވަށާގެންވާ ކަންތައްތަކުގެ މައްޗަށް ބިނާކޮށްފަ ބައެއްފަހަރު ދޫކުރުން ތިމަންނަމެން ހުރަހެއް ނާޅަމޭ. އެކަހަލަ މާނައެއް ދޭހަވާ ގޮތަށް. އެހެންވީމަ އެއެއްނޫން މި އަޅުމެން އެދެނީ، އަޅުމެން ޝަރީއަތުން ސުވާލެއް ސާފުކޮށް ބުނީމަ، އެއަށް ދެއްވަން ހަމަ ސާފު ޖަވާބު ދެއްވަން. އަޅުމެން މި އެދެނީ ޔެސް ނޯ ސުވާލެއް ކަމަށް ވަންޏާ ހަމަ އެގޮތަށް ޖަވާބު ދެއްވީމަ ނިމުނީ. އިނގޭތޯ؟ މިހާރު އެހެން ނޫނިއްޔާމު ވާގޮތަކީ މި އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ އަޅުމެންނަށް މައްސަލަތައް ނިންމުމަށް ހުކުމަށް ވާސިލެއް ނުވެވޭނެ. އިނގޭތޯ؟ އެ ހަގީގަތްތައް އެނގިގެން އަޅުމެންނަށް މި ހުކުމްތައް ރަނގަޅަށް ކުރެވޭނެ. އިނގޭތޯ؟ އެކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލީ ރެކޯޑަށްޓަކާ. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް މި ކުރިއަށް މި ގެންދަނީ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ހައިކޯޓުގެ މި ހަތަރު ގަޒިއްޔާގެ ނިންމުމަށްޓަކާ. ޝަރީއަތް ނިންމުމަށް ފަހުގަ ދޫކުރެވޭ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގަ ފަނޑިޔާރުން ހުކުމަށް ވާސިލުވި ތަފްސީލުކޮށް ބަޔާން ކުރެވިފައިވަނީ. އެހެންކަމުން އަޅުގަނޑު މި ރިޕޯޓުގަ ހުރި ވާހަކަތައް އަކުރުން އަކުރަށް ދަންނަވާލުމުގެ ބަދަލުގަ މީގަ ހުރި މުހިއްމު ވާހަކަތައް ދެންނެވުމަށް ފަހުގަ ހުކުމް ދަންނަވާނަން. އެހެންނަމަވެސް ކުރިން މި މައްސަލައިގަ މި ރިޕޯޓް އެކުލެވިގެންވާ ގޮތް ކޮންމެސް ވަރަކަށް ދަންނަވާނަން. މި މައްސަލައިގެ ފުރަތަމަ ރިޕޯޓުގަ ހިމެނިފަވާނީ މައްސަލައިގެ ތައާރަފެއް. އެއަށްފަހުގަ މައްސަލައިގެ ކަން ހިނގާފަވާ ގޮތް ޝަރީއަތަށް ފާހަގަކުރެވުނު ގޮތް ބަޔާން ކުރެވިފަވާނެ. ދެން ހިމެނިފަވާނީ އިސްތިއުނާފީ ނުކްތާތައް. އެއަށްފަހުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން އެދޭ ގޮތް ބަޔާން ވާނެ. ދެން ހިމެނިފަވާނީ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކުން ދައްކާފަވާ ވާހަކަތަކުގެ ޚުލާސާ. އެއަށްފަހު ވަނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކުން އެދޭ ގޮތް. ދެން ހިމެނިފަވާނީ އިޖްރާއީ ގޮތުން ފާހަގަކުރި ނުކްތާއަށް ޝަރީއަތުން އެ ނުކްތާއަށް ރިއާޔަތްކުރި ގޮތް. އަޅުގަނޑު އެހާ ހިސާބުން ފެށިގެން އިސްތިއުނާފީ ނުކްތާތަކާ މެދު ޝަރީއަތުން ރިއާޔަތްކުރި ގޮތް، މި ދެ އަރިމަތީ ސުރުޚީގެ ދަށުގަ ހުރި ނުކްތާތައް އެ ހުރި ގޮތަށް ދަންނަވާލުމަށް ފަހުގަ ހުކުމާ ހަމަޔަށް. އިޖްރާއީ ގޮތުން ފާހަގަކުރި ނުކްތާއަށް ޝަރީއަތުން އެ ނުކްތާއަށް ރިއާޔަތްކުރި ގޮތް. މި މައްސަލައިގެ ދައުލަތުން ހައިކޯޓަށް އިސްތިއުނާފް ހުށަހަޅާފަ ވަނީ ޖިނާއީ އިޖްރާއަތު ގާނޫނުގެ 198 ވަނަ މާއްދާގަ ބަޔާންކުރާ މުއްދަތު ފާއިތުވި ފަހުން ކަމަށް ވާތީ، މި މައްސަލަ ކުރިއަށް ނުގެންދެވޭނެ ކަމަށް ބުނެ އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކުން އިޖްރާއީ ނުކުތާއެއް ހުށަހަޅާފައިވޭ. މި ހުށަހެޅުމަށް ރިއާޔަތް ކުރާއިރު އަންނަނިވި ކަންކަން ފާހަގަކުރެވޭ. ޖިނާއީ އިޖްރާއަތު ގާނޫނުގެ 198 ވަނަ މާއްދާގެ ރާގެ ދަށުން ކޯޓަކުން ނެރެފައިވާ އަމުރެއް ދައުލަތުގެ ފަރާތުން އިސްތިއުނާފް ކުރާނަމަ، އެ އަމުރެއް ނެރޭ ތާރީހުން ފެށިގެން 48 ގަޑިއިރު ތެރޭގަ އިސްތިއުނާފް ކުރަން ވާނެ ކަމަށް ބަޔާންކޮށްފައިވޭ. އަދި ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީސް ވާސަސް އަޙްމަދު މޫސާ މުޙައްމަދު ގަޒިއްޔާގެ އަޣްލަބިއްޔަތު ރައުޔުގަ ޖިނާއީ އިޖްރާއަތު ގާނޫނުގެ 198 ވަނަ މާއްދާގެ ރާގަށް ބަޔާންކުރާ 48 ގަޑިއިރު ގުނުމުގަ ދަށުކޯޓުން މައްސަލަ ނިންމާ ވަގުތުން ފެށިގެން 48 ގަޑިއިރު ހަމަވުމާ މެދަށް އަންނަ ބަންދު ދުވަސްތައް 48 ގަޑިއިރު ގުނުމުގެ ތެރޭގަ ނުގުނާނެ ކަމަށް ބަޔާންކުރައްވާފައިވޭ. އިސްތިއުނާފް ކުރެވޭ އަމުރުތައް ކްރިމިނަލް ކޯޓުން ނެރެފައިވަނީ 14 ސެޕްޓެމްބަރު 2023 ވީ ބުރާސްފަތި ދުވަހުގެ މެންދުރު 14:45ގަ ސުޕްރީމް ކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވާސަސް މުޙައްމަދު މޫސާ މުޙައްމަދު ގަޒިއްޔާގަ ކަނޑައަޅާފައިވާ ފަދައިން 48 ގަޑިއިރު ގުނުމުގަ ކޯޓުން އަމުރު ނެރުމާ 48 ގަޑިއިރު ހަމަވުމާ ދެމެދަށް އަންނަ ބަންދު ދުވަސްތައް ނުހިމަނާ، މި މައްސަލަ ދައުލަތުން އިސްތިއުނާފް ކުރުމަށް ލިބޭ މުއްދަތު ހަމަވާނީ 18 ސެޕްޓެމްބަރު 2023 ވީ ހޯމަ ދުވަހުގެ 14:45. ދައުލަތުން މި މައްސަލާގެ އިސްތިއުނާފް ކުރުމަށް އެދި ހައިކޯޓަށް ފޯމް ހުށަހަޅާފައި ވަނީ 18 ސެޕްޓެމްބަރު 2023 ވީ ހޯމަ ދުވަހުގެ 13:54ގަ. އެހެންކަމުން މި މައްސަލާގެ ދައުލަތުން އިސްތިއުނާފް ހުށަހަޅާފައި ވަނީ ޖިނާއީ އިޖްރާއަތު ގާނޫނުގެ 198 ވަނަ މާއްދާގެ ރާގަށް ބަޔާންކުރާ މުއްދަތުގެ ތެރޭގަ ކަމަށްވާތީ، އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކުން ހުށަހަޅާފައިވާ އިޖްރާއީ ނުކުތާ ބަލައިނުގަތުމަށް ކަނޑައަޅަން ފެނޭ. އިސްތިއުނާފީ ނުކުތާ މެދު ޝަރީއަތުން ރިއާޔަތްކުރި ގޮތް. މި މައްސަލާގަ އިސްތިއުނާފް މައިގަނޑު ގޮތެއްގަ ބިނާވެފައި ވަނީ، އިސްތިއުނާފް ރައްދުވާ ފަރާތްތައް ބަންދުން ދޫކޮށްލުމަށް އިސްތިއުނާފް ކުރެވޭ އަމުރުތަކުން ކަނޑައަޅާފައި ވަނީ ގާނޫނު ނަންބަރު 17/2010ގެ 12 ވަނަ މާއްދާގަ 16 ވަނަ މާއްދާޔާ ޚިލާފަށްތޯ. މި އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކުގެ މައްޗަށް ދައުވާ އުފުލާފައި ވަނީ ގާނޫނު ނަންބަރު 17/2010ގެ 8 ވަނަ މާއްދާގެ ދަށުން. އަދި އެ ހާލަތުގައި އެ ފަރާތްތައް ބަންދުކުރުމުގަ ބަލާނެ އިޖްރާއަތްތައް ބަޔާންކޮށްފައި ވަނީ އެ ގާނޫނުގެ 16 ވަނަ މާއްދާގަ. އެ މާއްދާގައި ވަނީ އަންނަނިވި ފަދައިން. ހ. މި ގާނޫނުގެ 5 ވަނަ މާއްދާއިން ފެށިގެން 9 ވަނަ މާއްދާގެ ނިޔަލަށް ހުރި މާއްދާތަކުގައި ހިމެނޭ ކުށްތަކުގެ ތެރެއިން ކުށެއް ކުރިކަމުގެ ތުހުމަތު ކުރެވޭ މީހެއް ބަންދުގައި ބަހައްޓާ ދިނުން އެދި ފުލުހުން ނުވަތަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ކޯޓުގައި އެދެފި ނަމަ، ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގަ ޝަރީއަތުގެ ހުކުމެއް ކުރުމުގެ ކުރިން މީހަކު ބަންދުގައި ބެހެއްޓިދާނެ ހާލަތަށް ކަމަށް ބަޔާންކޮށްފައިވާ ހާލަތުގެ ތެރެއިން ހާލަތެއް ވުޖޫދުގައި ވާނަމަ، ތަހުގީގު މަރުހަލާޔާ ޝަރީއަތުގެ މަރުހަލާ ނިމެންދެން އެ މީހަކު ބަންދުގައި ބެހެއްޓުމަށް ކޯޓުން އަމުރު ކުރަން ވާނެ. ށ ގެ ބުނެ ވަނީ، ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކުރާ ހާލަތެއް ވުޖޫދުގައި ވޭތޯ، މި މާއްދާގެ ހ ގެ ދަށުން ކޯޓުން ކަނޑައެޅުމުގަ ކޯޓުން އިޚްތިޔާރު ކުރާ މިންގަނޑަކީ، ޖިނާއީ ކުށެއް ސާބިތުކުރުމަށް ބަލާ މިންގަނޑު ކަމަށް ގާނޫނު އަސާސީގެ 51 ވަނަ މާއްދާގެ އަލިފްގައި ބަޔާންކުރާ މިންގަނޑެއް ނޫނޭ. އެ ހާލަތުގައި ކޯޓުން ބަލަން ވާނީ، ފުލުހުން ނުވަތަ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ހުށަހަޅާ އަންނަނިވި މައުލޫމާތަށް ބަލާއިރު، އެއިން ހާލަތެއް ވުޖޫދުގައި އޮތުން އެފަދަ ހާލަތެއް ވުޖޫދުގައި ނެތުމަށްވުރެ ގާތްތޯ ބެލުމުގެ މައްޗަށޭ. އެކެއް، ކުށުގެ ތުހުމަތު ކުރެވޭ މީހާއަކީ ޖިނާއީ ކުށެއްގެ ތުހުމަތުގައި ކުރިން ހައްޔަރު ކުރެވިފައިވާ މީހެއްނަމަ، އެކަމުގެ ރިކޯޑް. ދޭއް، ކުށުގެ ތުހުމަތު ކުރެވޭ މީހާއަކީ ޖިނާއީ ކުށެއްގެ ތުހުމަތުގައި ކުރިން ދައުވާއެއް އުފުލާފައިވާ މީހެއްނަމަ، އެކަމުގެ ރިކޯޑް. ތިނެއް، ފުލުހުންގެ އިންޓެލިޖެންސް ރިޕޯޓުގައި އެމީހަކާ ގުޅޭގޮތުން ހުށަހަޅާ މައުލޫމާތު. ހަތަރެއް، ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކުރާ ފަސް ހާލަތުގެ ތެރެއިން ހާލަތަކާ ގުޅޭގޮތުން ފުލުހުން ހުށަހަޅާ އެހެނިހެން މައުލޫމާތު. އެހެންކަމުން، ގާނޫނު ނަންބަރު 17/2010ގެ 16 ވަނަ މާއްދާގެ ދަށުން މީހަކު ބަންދުގައި ބެހެއްޓުމާ މެދު ގޮތެއް ނިންމާ ހާލަތުގަ ބަލަން ޖެހޭނީ، އެ މީހެއްގެ މައްޗަށް އެ ގާނޫނުގެ 5 ވަނަ މާއްދާއިން ފެށިގެން 9 ވަނަ މާއްދާގެ ނިޔަލަށް ހުރި މާއްދާތަކުގައި ހިމެނޭ ކުށްތަކުގެ ތެރެއިން ކުށެއް ކުރިކަމުގެ ތުހުމަތު ކުރެވިފައި އޮވޭތޯ އަދި ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ހާލަތުގެ ތެރެއިން ހާލަތެއް ވުޖޫދުގައި ވޭތޯ. މި މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތްތައް ބަންދުކުރުމަށް އަމުރުކޮށްފައި ވަނީ ބުނެވުނު މާއްދާއާ ހަވާލާދީ. އެގޮތުން، އަޙްމަދު ނާޒިހު ޝަރީއަތް ނިމެންދެން ބަންދުކުރުމަށް އަމުރުކޮށްފައި ވަނީ މުޖްތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމަށް ކްރިމިނަލް ކޯޓުން އަޙްމަދު ނާޒިހު ބަންދުކުރުމަށް ނެރެފައިވާ އަމުރުގައި ބަޔާންކޮށްފައިވާއިރު، އިސްތިއުނާފް ރައްދުވާ އަޙްމަދު ރަބީޢުއާ އަޙްމަދު ސިމްހާޒް އަދި ޙަސަން ޒިޔާން އަޙްމަދު ބަންދުކުރުމަށް ކްރިމިނަލް ކޯޓުން ނެރުނު އަމުރުގައި އެފަރާތްތައް ބަންދުކުރުމަށް އަމުރުކުރި ހާލަތުގެ ތެރޭގައި ހެއްކަށް ނުފޫޒު ފޯރުމުގެ އިޙްތިމާލު އޮތުމާ، މުޖްތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމަށް ބެލެވޭތީ ކަމަށް އެ އަމުރުތަކުގައި ބަޔާންކޮށްފައިވޭ. ސުވާލަކީ، އިސްތިއުނާފް ރައްދުވާ ފަރާތްތައް ބަންދުން ދޫކޮށްލުމަށް އަމުރު ކުރީ ގާނޫނު ނަންބަރު 17/2010ގެ 16 ވަނަ މާއްދާޔާ ޚިލާފަށްތޯ؟ އިސްތިއުނާފް ކުރެވޭ އަމުރުތަކުގަ ހެއްކަށް ނުފޫޒު ފޯރުވުމުގެ އިޙްތިމާލު ކުޑަވެއްޖެކަމަށް ބަޔާންކޮށް، ދަށުކޯޓުގެ ފަނޑިޔާރު ފާހަގަކޮށްފައިވާ ސަބަބަކީ، މައްސަލައިގެ ހެކިބަސް ދޭން ތިބި ފަރާތްތަކަކީ ސިއްރު ހެކިންނަށް ވުން. މި ސަބަބަކީ އޭގެ ޒާތުން ހެއްކަށް ނުފޫޒު ފޯރުވުމުގެ އިޙްތިމާލު ނެތިދާނެ ސަބަބަކަށް ނުވި ނަމަވެސް، މިއީ މައްސަލައިގެ ވަށައިގެންވާ އެންމެހާ ކަންކަމަށް ބަލާ، މައްސަލަ ބަލާ ފަނޑިޔާރަށް އެ އިޙްތިމާލު ކުޑަވެއްޖެކަމަށް ގަބޫލުކުރެވި، އެ މައްޗަށް ބަރޯސާ ވެވިދާނެ ހާލަތެއްކަމަށް ބުރަވެވޭ. އަދި އެއީ ހެއްކަށް ނުފޫޒު ފޯރުވުމުގެ އިޙްތިމާލު ކުޑަވާ ފަދަ ސަބަބެއް ނޫންކަމަށް ބުނެ، ދައުލަތުން އެކަށީގެންވާ ގާނޫނީ ބަހުސެއް ހުށަހަޅާފައި ނުވާތީ، ހެއްކަށް ނުފޫޒު ފޯރުވުމުގެ އިޙްތިމާލު ކުޑަވެފައިވާ ކަމަށް ދެކި ދަށުކޯޓުގެ ފަނޑިޔާރު އިޚްތިޔާރުކުރި ގޮތުގެ ތެރެއަށް އިސްތިއުނާފީ ކޯޓަކުން ވަންނަން ޖެހޭ ފަދަ ގާނޫނީ ސަބަބެއް ދައުލަތަށް ދެއްކިފައިވާ ކަމަކަށް ނުބެލެވޭ. މި މައްސަލާގައި ދެން ބަލަން ޖެހެނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތްތައް ބަންދުން ދޫކޮށްލާފައިވަނީ އެ ފަރާތްތަކުގެ ފުށުން މުޖްތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް އޮތްކަމަށް ކުރިން ކަނޑައެޅުމަށް ފަހު އެ ހާލަތު ބަދަލުވި ގޮތް އަދި ސަބަބު ބަޔާންކުރުމެއް ނެތި ކަމަށް ބުނެ ދައުލަތުން ހުށައެޅި ބަހުސަށް. މުޖްތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތި ވެދާނެ ކަމަށް ބަންދުކޮށްފައިވާ ފަރާތްތަކުގެ ބަންދަށް ލުޔެއް ދިނުމަށް ފަނޑިޔާރަށް އިޚްތިޔާރު ލިބިދިން ނަމަވެސް، އެ އިޚްތިޔާރު ބޭނުންކުރުމުގައި ފަނޑިޔާރު ރިޢާޔަތްކޮށްފައިވާ އުސޫލުތަކީ ރަނގަޅު އުސޫލުތަކަކަށް ވާންޖެހޭ. އަދި އިޚްތިޔާރުކުރި ގޮތް، އިޚްތިޔާރުކުރި ސަބަބު ބަޔާންކޮށްދޭން ޖެހޭ. މި ކޯޓުގެ ގިނަ ނިންމުންތަކުގައި ބަންދަށް ލުއިދޭ ހާލަތުގައި ސަބަބު ބަޔާންކުރުމުގެ މުހިއްމުކަމަށް އަލިއަޅުވާލާފައިވާނެ. އެގޮތުން، ހައިކޯޓުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީސް ވަރސަސް ނަޒީހް ހިލްމީ ގަޒިއްޔާގެ 18 އަދި 19 ވަނަ ޕެރެގްރާފްގައި ފާހަގަކޮށްފައިވާ ފަދައިން، ބަންދު ކުރެވިފައިވާ މީހެއްގެ ބަންދަށް ލުޔެއްދޭ ނަމަ، ނުވަތަ ޝަރުތުތަކާއެކު ބަންދުން ދޫކޮށްލަން ނިންމާ ހާލަތުގަ، އެމީހާގެ ނިސްބަތުން ކަންކަން ވަޒަން ކުރާއިރު، އެމީހާއަކީ މުޖްތަމަޢު ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ބަންދު ކުރެވިފައިވާ މީހެއްނަމަ، މުޖްތަމަޢަށް ނުރައްކާ އޮތްކަމަށް ބެލެވުނު ސަބަބު ސީދާ އެމީހާގެ ފުށުން ނެތިގޮސްފައިވޭތޯ ބަލަން ޖެހޭނެ. އަދި މުޖްތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމަށް ބަލާ މީހަކު ބަންދުކޮށްފައިވާ ނަމަ، ބަންދަށް ލުޔެއްދިނުމުގައި ތުހުމަތު ކުރެވޭ ކުށުގައި ތުހުމަތު ކުރެވޭ ފަރާތުގެ ބައިވެރިވުން ކުޑަކަމަށް ފެންނަ ނަމަ، އެކަން ނުވަތަ ކުށްކޮށްފައިވާ ހާލަތާ ކުށް ކުރުމުގައި އަނިޔާވެރިކަން ހިމެނޭ މިންވަރު ކުޑަކަމަށް ބެލެވޭ ނަމަ، އެ ހާލަތު ބަދަލުވެފައިވާ ގޮތް ނުވަތަ އެއާ ޚިލާފަށް ކަމެއް ތަހްގީގު މަރުހަލާގެ ތެރޭގައި ފާޅުވެފައިވާ ނަމަ، އެކަމެއް ނުވަތަ އެފަދަ ފަރާތެއްގެ ސަބަބުން މުޖްތަމަޢުގެ ސަލާމަތަށް އޮތް ނުރައްކަލެއް ކުޑަވެފައިވާ ނަމަ، އެގޮތެއް ބަޔާންކޮށްދޭން ވާނެ. އިސްތިއުނާފް ކުރެވޭ އަމުރުތަކަށް ބަލާއިރު، އެ އަމުރުތަކުގައި މުޖްތަމަޢުގެ ސަލާމަތަށް އޮތް ނުރައްކާ ކުޑަ ކަމަށް ބުނެ ފާހަގަކޮށްފައިވަނީ އަންނަނިވި ފަދައިން. ޖިނާއީ މައްސަލައެއްގައި ދައުވާ ލިބޭ މީހާ ޝަރުތުކޮށްފައި ބަންދުން ދޫކުރާއިރު، ކުރެވޭ ޝަރުތުގެ ޒާތާއި ބާވަތުން އެމީހެއް ބަންދުން ދޫކޮށްފައި ހުންނައިރު، އެމީހެއްގެ އަޚްލާގާ ސުލޫކު ވަކިގޮތަކަށް ބައްޓަންކުރަން ލާޒިމު ކުރެވި، މުޖުތަމަޢުގެ ސަލާމަތަށް އެމީހެއްގެ ސަބަބުން އޮންނާނެކަމަށް ބެލެވޭ ނުވަތަ ލަފާކުރެވޭ ނުރައްކާ ކުޑަކުރެވޭ ނުވަތަ ނެތިދޭ. މި މައްސަލާގަ މިފަދައިން ގިނަ ޝަރުތުތަކެއް ކުރެވިފައި ވާނެ. މިސާލަކަށް، ބަންދުން ދޫކޮށްލެވުނު ޝަރުތުގެ ތެރޭގަ ރޭގަނޑު 12ން ފެށިގެން ހެނދުނު 6ކާ ދޭތެރޭ ދިރިއުޅޭ ތަނުން ބޭރަށް ނުނިކުތުން ހިމެނޭ. މިއީ މި މައްސަލާގެ ވަށައިގެންވާ ކަންކަމަށް ބަލާއިރު، މުޖްތަމަޢުގެ ސަލާމަތަށް އޮތް ނުރައްކާ ނެތިދިޔުމުގަ ރިޢާޔަތް ކުރެވިދާނެ ކަމެއް ކަމަކަށް ނުދެކެން. ސަބަބަކީ، އިސްތިއުނާފު ރައްދުވާ ފަރާތްތައް ބަންދުން ދޫކޮށްލާފިނަމަ، މުޖްތަމަޢުގެ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތިވެދާނެތޯ ބެލުމުގަ އަދި ގާނޫނުއަސާސީގެ 49 ވަނަ މާއްދާގަ ބަޔާންކުރާ ފަދަ ހާލަތެއް ވުޖޫދު ވުމަށްވުރެ ނުވުން ގާތްތޯ ބެލުމުގަ ދައުލަތުން ހުށަހަޅާފައިވާ ކަންކަމަށް ބަލާއިރު ފެންނަން އޮތް ހަގީގަތަކީ، އިސްތިއުނާފު ރައްދުވާ ފަރާތްތަކުގެ މައްޗަށް ގާނޫނު ނަންބަރު 17/2010ގެ 8 ވަނަ މާއްދާގެ ދަށުން ދައުވާ އުފުލާފައިވާ ކަމަށް، އިސްތިއުނާފު ރައްދުވާ ފަރާތްތަކުގެ ކުށުގެ ރިކޯޑު އޮތުމާ، މި މައްސަލާގަ ތުހުމަތުކުރެވޭ ފަރާތްތައް ހައްޔަރަށް ގެނެސްފައިވަނީ ހާދިސާއަށްފަހު ފިލައިގެން އުޅެނިކޮށް ކަމަށް ބަޔާންކޮށް، ދައުލަތުން އެކަމާ ގުޅޭ ގޮތުން މައުލޫމާތު ހުށަހަޅާފައިވާކަން، އަދި ހަގީގަތްތަކާ އިދިކީލަވާ އެއްވެސް ސަބަބެއް ނުވަތަ މި ހަގީގަތްތައް ބަދަލުވެދާ ފަދަ ހާލަތެއް އިސްތިއުނާފު ކުރެވޭ އަމުރުތަކުން ފެންނަން ނެތްކަން. އެހެންކަމުން، އިސްތިއުނާފު ރައްދުވާ ފަރާތްތައް ބަންދުން ދޫކޮށްލީ މުޖުތަމަޢުގެ ސަލާމަތަށް ނުރައްކާ ކޮން ގޮތަކުން ކުޑަވެގެންކަން ވަޒަން ކުރަން ނޭނގޭ. ވީމާ، އެ ސަބަބު ސާފު ނުވަނީސް މި ފަރާތްތަކުގެ ފުށުން މިހާރު އަހަރެންނަށް ފެންނަން އޮތް ހަގީގަތްތަކާ އިދިކޮޅަށް ގަބޫލު ކުރެވެން ނެތް. ނިންމަން ފެންނަ ގޮތް. ބުނެވިދިޔަ ކަންކަން އެފަދައިން ހުރުމުން ގާނޫނު ނަންބަރު 17/2010ގެ 16 ވަނަ މާއްދާގެ ހާގާވާ ފަދައިން ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގަ ބަޔާންކުރާ ފަދަ ހާލަތެއް އޮއްވާ، އެ ހާލަތު ބަދަލުވި ގޮތެއް ބަޔާން ކުރުމެއް ނެތި، އިސްތިއުނާފު ރައްދުވާ ފަރާތްތައް ބަންދުން ދޫކުރުމަށް ނެރެފައިވާ އަމުރުތަކަކީ ބާތިލު އަމުރުތަކެއް ކަމަށް ކަނޑައަޅަން ފެނޭ. ރިޔާސަތުގެ މި ރައުޔަށް މައްސަލަ ބެލުމުގެ ބައިވެރިވެވަޑައިގެންނެވި ދެ ފަނޑިޔާރުން ވެސް ތާއީދުކޮށްފައިވާތީ މިހާރު މިދަންނަވަނީ ފަނޑިޔާރުންގެ އިއްތިފާގުން ކުރެވޭ ޙުކުމް. ދެން ފަހެ ބަޔާންވެދިޔަ ސަބަބުތައް އެހެން ހުރުމުން ކްރިމިނަލް ކޯޓުގެ ނަންބަރު 145-B4/504-2022 ބްރެކެޓް ބަންދު އޮބްލިކް 2023 އޮބްލިކް 12 ކޯޓު އަމުރާ އެ ކޯޓުގެ ނަންބަރު 145-B4/724-2022 ބްރެކެޓް ބަންދު އޮބްލިކް 2023 އޮބްލިކް 13 ކޯޓު އަމުރާ އެ ކޯޓުގެ ނަންބަރު 145-B4/724-2022 ބްރެކެޓް ބަންދު އޮބްލިކް 2023 11 ކޯޓު އަމުރާ އަދި އެ ކޯޓުގެ ނަންބަރު 145-B4/715-2022 ބްރެކެޓް ބަންދު އޮބްލިކް 2023 14 ކޯޓު އަމުރަކީ ބާތިލު އަމުރުތަކެއް ކަމަށް ކަނޑައަޅާ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ މި ގަޒިއްޔާ ބެލި ފަނޑިޔާރުންގެ އިއްތިފާގުން ޙުކުމް ކޮށްފި. މިހާ ހިސާބުން މި މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ބަލާ ނިމުނީ، ޝަރީއަތުގެ މަޖިލިސް ވެސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.